మనందరూ ఆరాధ్య దైవం. మరి ప్రభుత్వం వారు చేయవలసిన పని ఈ రోజు మన అధ్యక్షులు గారు ఇప్పుడే శ్రమదానం స్టార్ట్ చేశారు. మరి దైవం ఉంచి సహకరించండి. శ్రమదానం చేస్తా ఉన్నారు పవన్ కళ్యాణ్ గారు. ఇప్పుడే మరి ఆయన చేతికి పార తీసుకుని అక్కడ ఉన్నటువంటి మట్టితో రోడ్డు పుడుస్తూ ఉన్నారు. దయచేసి సహకరించండి. మనకి వచ్చి మనందరికీ మరి సభలో పాల్గొనడానికి సహకరించవలసిందిగా మళ్ళీ సార్ వచ్చినప్పుడు కూడా అడ్డు లేవలసిందిగా కోరుతా ఉన్నాం.